怎么办？平常喜欢讲冷笑话，现在没有准备。张立宪，我不会讲笑话。讲一下冷笑话。先讲一下我们的团名叫木栅动物团。为什么？因为团长得跟圆很像，然后我们就希望别人念错。他刚刚真的，他叫我们上台的时候，他真打错了。他说木栅动物园哦。他请说木栅动物园上台。哈，真的哦。对。那主办单位。木栅动物园请准备。不知道他准备什么。我之前去比一个赛的时候，然后也是需要一个乐团名，然后就叫剑湖山乐团。然后那个主持人在上台介绍的时候就说：“让我们欢迎剑湖山乐团上台。”好，希望可以造成一样的效果啦。应该还有很多吧。植物团。台北植物团。台北植物团。可是今天有台式饭团哎，我有看到那个节目单，大家的团名都很赞。我很喜欢刚刚安妮亚那团，超棒。安妮亚，对啊，超赞。OK。好，来吧。再来田约翰的走。就走，关上了门就走。说着就走，没有任何理由，直到没有人说出口。我依然在原点，从未能避免每场漆黑。会不散这氛围，总令人窒息，无力改变。有时候你需要空间，一点空间。有时候也需要时间，哦，一些时间。就走，关上了门就走。说就走，没有任何理由，直到没有人说出口。我依然在原点，从未能避免每场漆黑。不散这氛围，多令人窒息，无力改变。有时候你需要空间，一点空间。你是否也需要时间？哦，一些时间。有时候我们需要空间，一点空间。我们是否也需要时间？哦，一些时间。
关上了门就走，直到没有人认出我，说走就走，关上了门理由。谢谢，走。走。走。耶！我们今天呢，就是都带来一些比较轻松、愉快的歌曲，这样。那，可以帮我监听大声一点点吗？这一支，谢谢，谢谢大哥。嘿嘿。那怎么办？现在怎么办？你要不要讲笑话？你讲一下笑话。没有，现在今天时间紧迫，是不是？今天时间紧迫。可是你之前有讲一个还不错的，练团的时候。对啊对啊，讲一下，快点。大家知道为什么不可以在七股盐山尿尿吗？因为会尿到盐。耶！好。所以这到底几分？这我不知道哎，被破梗了。比麝香猫好。没有，你不要再讲了。下一首带来的是 Numcha 的 Keep Cold， 这样子，也是一首比较 chill 的歌，希望大家喜欢。Fire's gonna burn down since you have come around. Two minutes talking now makes me stuck in this round. Ooh, don't come closer to me, oh my boy, heart skipping a beat, but I won't join. Ooh, baby, you already had me at hello, but my feelings gonna keep cold. Ooh, and baby, please go, 'cause my heart is on hold. My mind is about to explode. If we still be like this, oh baby, call it quits. Everything is deluded. Can't get myself a clue. All the things that you do. You have twisted my arm. I can resist your charm. Ooh, don't come closer to me, oh my boy, heart skipping a beat, but I won't join. Oh, baby, you already had me at hello, but my feelings gonna keep going. Ooh, so baby, please go, 'cause my heart is on hold. My mind is about to explode. If we still be like this, oh baby,
谢大家。你要踩几次 ？OK， 太好了。好，没有准备 talking 就是会变成这样子。下一首歌要带来的是《塑胶爱》，大家有听过《塑胶爱》吗？塑胶爱，是好没质感哦。竹内玛利亚的《塑胶爱》，是 Plastic Love 的刚部分。刚听过。好的，那么怎么办？直接开始？就是不行啊，因为你不是说时间紧迫，没有要 talking 吗？好，那就直接开始，谢谢。那我们直接开始，谢谢大家。Plastic Love。just playing games. I know that's plastic love. Dance to the plastic beat. Another morning comes. I'm just playing games. I know
plastic beat, another morning comes. 谢谢我们是木栅动物园。团。